안녕하세요. 오늘은 어떤 경우에 에어컨 청소를 해야 되는지 주요 원인 3가지만 말씀드리겠습니다. 첫째, 에어컨 곰팡이가 너무 심하다. 둘째, 에어컨에서 냄새가 난다. 셋째, 에어컨 바람이 약한 경우, 이럴 때는 무조건 에어컨 청소를 해주셔야 합니다. 그런데 에어컨 청소를 직접 하시겠다고요? 그러다 에어컨이 고장이라도 나면 큰 낭패를 보실 수 있으니 에어컨 청소 전문가에게 맡겨보세요. 네이버 카페 전국기술자클럽에 가입하시면 전국의 에어컨 청소 전문가분들이 계시니 에어컨 청소 방법, 에어컨 설치, 에어컨 수리의 견적 등을 상담해보시고 후회 없는 선택이 되시길 바라겠습니다. 혹시나 본인도 기술자라면 이곳에 꼭 가입해보시길 바라겠습니다. 이상 전국기술자클럽이었습니다. 감사합니다.